1859년에 햇번 선교사님이 요코하마 항구로 들어왔습니다. 1859年にヘボン宣教師が横浜湖に入りました。 그 선교사님은 복음을 전하면서 その宣教師は福音を伝えながら 성령의 역사를 구했습니다. 聖霊の御業を求めました。 성령이 역사할 때 聖霊様が御業を起こせば 믿음이 일어나고 信仰が起こされ、 그 믿음은 증거가 있고 その信仰には証拠があり、 그 효과가 나는 것을 その効果が現れることを 너무나도 잘 알고 있었습니다. あまりにもよく知っていたからです。 왜냐하면 그 햇번 선교사님은 なぜかというと、そのヘボン宣教師は 미국에서 アメリカで 기도의 가운데 祈り会の中で、 기도 운동 가운데 祈りの運動の中で 성령의 역사를 경험했고 聖霊の御業を経験し、 그 성령의 역사 속에 その聖霊の御業の中に 본인이 의사였음에도 불구하고 本人が医者であったのにもかかわらず、 일본에 복음을 전하러 왔기 때문입니다. 日本に福音を伝えるために来たからです。 보다 쉽게 말씀을 드린다면 もっと分かりやすく申しましょう。 동경 프레어 센터 같은 곳에서 東京プレアセンターのようなところで 성령의 역사를 받았고 聖霊の御業を受けたし、 은혜를 받았기 때문에 恵みを受けたから、 그는 복음을 전하려고 일본에 들어왔습니다. 彼は福音を伝えるために日本に入ってきました。 그리고 그의 사역 가운데 そして、その方の働きの中で 1870년경에 1870年頃に 약 10년 정도 約10年間ぐらい 성령의 부어주심이 있었습니다. 聖霊様の注ぎがありました。 그 성령이 부어주실 때 その聖霊様のお注ぎがあるとき、 믿음이 발생되고 信仰が生じられ、 그 증거가 나타나고 その証拠が現れ、 효과가 나타나는데 効果が現れるんですけど、 오늘 우리는 今日私たちは 구약 성경에서 旧約聖書から 실제로 実際的に 기생 라합에게 믿음이 발생되었고 遊女ラハブに信仰が発症されて、 증거가 나타났으며 証拠が現れ、 효과가 나타난 것을 効果が現れたことを 살펴보려고 합니다. 調べてみようとします。 성령 역사의 전문가인 목회자들이 있어야 되고 聖霊の働きに対する専門家となるこの牧会者が必要です。 전도자가 준비되어야 伝道者が準備できてこそ、 또 기도하는 가운데 また祈りを続ける中で 성령을 부어주시기 때문입니다. 聖霊様が注ぎになるからです。 자, 그러면 첫 번째로 ならば一番目ですね。 성령이 역사하기 위해서는 聖霊様が御業を働くためには、 하나님의 말씀의 지식이 충분해야 됩니다. 神の御言葉に知識が十分でなければならないです。 자, 지금 여호수아 2장 ヨシュア記2章9章、 여호수아 2장 9절을 보겠습니다. ヨシュア記2章9章を見ましょうか。 자, 지금 우리는 첫 번째 주제인 今私たちはですね、第一の主題である 하나님의 말씀의 지식이 충분해야 되는데 神の御言葉について知識が十分でなければならないです。 지금 2장 9절에서 今2章9節で 기생 は、 라합이 가지고 있는 말씀의 지식 수준을 보려고 합니다. 遊女ラハブが持っていたその知識の水準を見てみようと思います。 2장 9절에 기생 라합은 하나님을 여호와로 부르고 있습니다. 2章9節を見ますと、遊女ラハブは神についてヤーウェなる神、主なる神と呼んでます。 그녀는 이스라엘 백성이 아닙니다. 彼女はイスラエルの民ではないです。 여리고 사람입니다. エルコ城の人です。 근데 여호와 하나님의 이름을 알고 있습니다. しかし、主なる神、主という名を知ってますね。 2장 9절에 보면 하나님이 그 땅을 약속해 주신 것을 알고 있습니다. 2章9節を見る限り、このカナンの地を神が彼らに与えたことまで知ってます。 이 내용은 창세기 15장에 この内容は創世記15章に、 여호와 하나님이 아브라함에게 해준 약속입니다. 主なる神がアブラハムに与えた約束なんです。 시점으로 보면 400년 전입니다. 時点から見ますと約400年前のことです。 400년 전에 이스라엘 백성에게 약속해 준 약속인데 400年前にイスラエルの民に約束して与えた言 그것이 葉なのに、 성취될 것을 알고 있습니다. その言葉が今度や成就される時だということを分かっています。 하나님의 약속이 반드시 이루어지는 것을 알고 있었습니다. 神の約束は必ず成就されるということを知っています。 기생 라합은 그 시간까지도 알고 있습니다. その遊女ラハブはその時間までも知っています。 그녀는 이스라엘 백성이 아닙니다. 彼女はイスラエル人ではないですね。 그럼에도 이걸 알고 적용하고 있습니다. それにもかかわらずそのことを適用させて知っています。 10절 말씀해 보시면 10節の御言葉を見ると、
40년 전에 이스라엘 백성이 애굽에서 나왔던 것을 알고 있습니다. 40年前にイスラエルの民がエジプトから出てきたことまで知っています。 홍해바다가 갈라진 것을 알고 있습니다. 紅海の海が分かれたそのことまで知っています。 다시 강조드리지만 이 여인은 이스라엘 사람이 아닙니다. もう一度強調します。この女性はイスラエル人ではないです。 이방 여인임에도 불구하고 異邦人の女性なのにもかかわらず 하나님의 약속을 기억하고 있고 神の約束のことを覚えているんですね。 40년 전에 하나님이 그 약속을 이루기 위하여 40年前にその約束を成し遂げるために 행하신 일들을 알고 行 있습니다. われたことまでも知っています。 하나님이 하신 일에 관심이 컸습니다. 神様のなさることに関心が大きいです。 이렇게 말씀의 수준이 깊어질 때 このように御言葉の水準が深くなっていくと 약속을 붙들고 있을 때 約束を掴んでいるときは 성령님은 믿음을 일으키십니다. 聖霊様は信仰を起こさせます。 2장 11절로 가보시면 2章11節を言ってみますね。 그녀가 가지고 있는 彼女が持っていた 말씀의 범위와 깊이를 알 수 있습니다. 御言葉の範囲とその深さのことをここで分かります。 40년 전서부터 40年前から 이스라엘 백성의 하나님이 하신 일을 イスラエルの民に対して神がなさったことについて 다 생각하고 기억하고 있습니다. ですからそれらをすべて考え覚えまた記憶してるんですね。 이제 그 가나안 땅을 주기 위하여 これから今度カナンの地を実際に与えるために 여르고 사람들을 망하게 하시고 エルコ城の人々を滅ぼさせて 그 땅을 주실 것을 확신하고 있었습니다. その地が与えられることを確信しているのです。 마음이 잃어버리고 心がしないてきます。 정신을 잃어버릴 정도입니다. 気が失うほどなんです。 그런데 그 이 구절 끝부분에 しかしこの聖句の最後の部分には 매우 신학적인 고백을 하고 있습니다. 大変ほどの神学的な告白をしています。 여호와는 상천하지 하나님이라는 고백입니다. 主は上は天、下は地において神であられるからというこの告白 요 です。 상천하지 하나님의 이 고백은 ですから天においても地においてもというこの告白は 모세가 고백한 내용입니다. モーセが告白した内容です。 신명기 4장 39절에 있는 고백입니다. 新明記4章39節にあった告白です。 그 고백도 알고 있습니다. その告白までも知っていま 자, す。 이렇게 하나님의 말씀이 지식이 さあこれほど神様に対するこの知識が 깊을 때 深くなったとき 성령은 역사하셔서 聖霊様は御業を行い 믿음을 발생시키십니다. 信仰を発祥させるんです。 따라서 기생 라합에게는 したがってこの友情ラハブには 알고 있는 말씀 위에 知っていたその御言葉の上に 하나님이 하신 일을 기억하는 것 가운데 神がなさったそのことを記憶する中で 하나님에 대한 믿음이 있었고 神に対する信仰もあったし 또 하나님이 여리고를 무너뜨릴 것에 대한 확신이 있었기 때문에 また神様がエルコ城を滅ぼさせるそのことまでも確信を持てたので 특별히 여리고가 무너질 때 特にエルコ城が崩れるとき 본인은 구원받기를 갈망했습니다. 本人は救われたいと渇を願ったんです。 자, 이렇게 하나님의 말씀에 지식이 깊을 때 さあこのように神の御言葉について知識が深くあったとき 그 말씀 가운데 성령이 역사하서 その御言葉の中に聖霊様は御業を起こして 믿음이 일어나게 되는데 信仰が生じるように起こるようになります。 그 믿음은 その信仰は 구원을 찾게 됩니다. 救いについて求めるようにさせます。 구원을 바라보게 됩니다. 救いを待ち望むようにさせま 자, す。 그러면 두 번째 대지로 そしたら2番目のポイントですね。 여호수아 2장 ヨシュア 2장 1절로 가보시면 ヨシュア記2章1節言ってみます。 두 명의 정탐꾼이 二人の石膏者が 기생 라합의 집으로 友情 들어갑니다. ラハブの家に入っていきます。 여러분 이 기생 라합의 집에 두 명의 정탐꾼이 들어간다는 것은 皆さん、友情ラハブの家に二人の説教者が入るということは、 기생 라합의 입장에서 友情ラハブの立場からして、 하나님으로부터 응답받은 겁니다. 神様からして答えを受けたんです。 왜냐하면 라합은 なぜなら、여리고가 무너지고 ラハブはエルコ城が崩れて、 망할 것을 알았기에 滅びることをもう知っていたんです。 거기서 건짐을 받기 위해 そこから救われたいために、 여호와 하나님의 이름을 알았기에 主なる神の皆を知っていたために 기도했던 겁니다. 祈ったんです。 이스라엘 하나님 여호와여 イスラエルの神主よ、 여리고가 무너질 때 저는
죽기 원하지 않습니다. エリコ城が崩れるとき、私は死にたくないです。 저를 건져 주십시오. 私をどうぞ救ってください。 저는 이스라엘 사람 아는 사람도 없습니다. 私はイスラエル人の知り合いもいないです。 부탁할 사람도 없습니다. 頼む人もいないです。 그런데 하나님은 상천 하늘 위에 계신 분이고 しかし神様は天の上におられるし、 땅에 일어나는 모든 일을 주관하시는 地に 하나님이시니 起こるすべてのことまでも主観なさる神であるので、 저를 건져 주십시오. どうぞ私を救い出してくださ 그렇게 い。 기도했던 겁니다. そのように祈ったんです。 하나님은 그 기도를 이미 들으셨습니다. 神様はその祈りをモーセに聞かれています。 여호수아를 2명의 정탐꾼을 보낼 때 ヨシュアがこの二人の石膏者を使わすとき、 2명의 정탐꾼이 その二人の石膏者は 자연스럽게 自然に 이 기생 라합의 집으로 돌아가게 その 되었다. 友情ラハブの家に入っていくんですね。 하나님에 대한 기도에 대한 응답입니다. 神様に対して祈った祈りの答えだったんです。 이때 믿음의 증거는 この時信仰があるという証拠は、 구원을 위해 하나님께 기도했듯이 救いのために神様に求めたように、 우리가 하나님께 기도하도록 되어 있습니다. 私たちも神様に祈るようになっています。 마태복음 13장 45절에서 46절을 보면 マタイの13章45節から46節を見ますと、 진주장사 비유가 나옵니다. 真珠の商人の話が、比喩が出てきます。 그 진주장사는 その真珠の商人は、 값진 진주를 얻기 위해 다뤄 다닙니다. 値打ちある、価値ある真珠を見つけるためにあちこち回ってます。 값진 진주를 만나기 얼마나 사모했는지 모릅니다. その値打ちある真珠をその見つけようとどれほどしたい求めたかわからないです。 그 비유의 말씀은 その比喩の言葉は、 구원을 갈망하고 救いを求め、 찾고 구하는 겁니다. 探し求めることなんです。 그러는 가운데 진주장사는 その中で真珠の商人は、 드디어 값진 진주 하나를 만났습니다. とうとう値打ちある真珠に一つ会いました。 예수 그리스도를 イエ 만났습니다. ス・キリストに出会いました。 그 예수 그리스도를 붙잡게 됩니다. そのイエス・キリストを掴むようになります。 그 예수 그리스도를 붙잡을 때 そのイエス・キリストを掴むとき、 증거가 있습니다. 証拠があります。 자신의 소유를 다 팔아 自分の財産、所有物を全部売り払って、 그 진주를 사는 そ 겁니다. の真珠を買うんです。 찾고 구하는 가운데 探し求める中で、 사모하는 가운데 したい求める中で、 청혼을 하는 것은 請願するということは、 구원을 구하는 자, 救いを求める者、 갈망하는 자, 上乾く者、 성령의 역사에 의하여 聖霊の御業によって 반드시 일어나는 증거입니다. 必ず起きる、生じる証拠なんです。 다시 여호수아 2장 12절로 가보시면 もう一度、ヨシュア2章12節に戻ってみます。 청하고 있습니다. 2명의 정탐꾼의 청혼을 하고 있습니다. 請願してます。二人の石膏者に頼み事を願います。 나의 부모와 남녀 형제를 살려달라고 합니다. 私の父の家と、そして私兄弟姉妹を救い出してくださいと。 13절로 보면 そして13節見ますと、 우리 생명을 죽는 데서 건져달라고 합니다. 私たちが死ぬしかないところから救い出してくださいと願います。 그런데 여기에도 여호와 하나님을 아는 지식이 나타납니다. しかしここにもですね、主なる神を知る知識がここでも現れます。 여호와의 이름으로 맹세하면 主の皆によって誓えば、 반드시 지켜야 된다는 것을 알고 있습니다. 必ず守らなければならないことまでも知っています。 그 맹세를 얻고자 その誓いを得るために、 이미 숨겨주고 モーセに囲まってあげたんですね。 이미 그들을 보호해주고 モーセに彼らを保護してあげたんですね。 마지막에 이 청혼을 또 하는 겁니다. 最後にこの請願、頼み事をするんです。 그만큼 구원에 대하여 갈망했기 때문입니다. それぐらいに救いについて上乾いていったからです。 저는 일본 교회 이 성령의 역사가 일어나기를 간절히 구합니다. 私は日本教会の上にこの聖霊の御業が起きることを切に願っています。 많은 영혼들이 구원받기를 원하는데 多くの霊魂、魂が救われたいと願ってます。 우상에서 벗어나 偶像から離れてって、 그리스도에게 가야 되는데 キリストに行かなければならないのに、 성령의 역사가 먼저 있어서 聖霊様の御業が先にあって、 이렇게 찾고 구할 때 この世に探し求めるときに、 하나님께서는 神様は、 동경 기도센터와 같은 東京、この祈りセンターのように、 기도하는 곳을 먼저 마련해 두고 祈りができるようにさせる場所を先に備えさせて、 찾고 구하는 자들을 일으켜 가지고 探し求める者たちを起こさせて、
그 영혼들이 その霊魂たちが、 사도행전 2장 37절에 人の働き2章37節にあるように、 어찌하여 구원을 얻으리까 외칠 때 どうすれば救われますかと叫ぶときに、 사람들은 말하기를 人たちは言います。 동경 프레어 센터를 가라고 얘기할 거. 東京プレアセンターに行きなさいと。 거기에 가면 진리가 있고 そこに行けば真理があるよ。 그리스도를 믿게 해주는 전도자가 있고 キリストを信じるようにさせてくれる伝道者がいるよ。 말씀 사역자가 있어서 御言葉の刺激者がいるよ。 그리스도를 가르쳐 줄 것이고 キリストを教えてくだ 그리스도를 さるし、 통해서 얻는 구원을 알려줄 것입니다. キリストを通して得る救いについて知らせるでしょう。 이 은혜가 この恵みが 우리에게 지금 필요한 겁니다. 私たちに今必要なん 근데 です。 이 은혜는 しかしこの恵みは、 오직 말씀을 깊이 강론하고 ただ御言葉を深く口論して 기도하는 가운데 祈りをする中で、 성령이 역사해야만 일어나는 일. 聖霊様が御業を起こしてこそできる、起こることなんです。 반드시 성령의 역사가 있어야 됩니다. 必ず聖霊様の御業があらないとダメなんです。 그렇지 않다면 そうでなければ、 기독교를 지식적인 기독교로 알고 キリスト教をただ知識的なキリスト教と分かって、 도덕적 기독교로만 알고 道徳的なキリスト教だけで知って、 그리스도에게 헌신한다거나 キリストに対して献身するとか、 그리스도를 붙잡는 것은 없을 것입니다. キリストをつかむようなことはないはずです。 반드시 성령의 역사가 있습니다. 必ず聖霊の御業があるべきなんです。 찾고 구하고 나오게 되어지고 探し求め、そして体を持って出てくるようになり、 그리스도를 믿게 됩니다. キリストを信じるようにな 자, りま 그러면 す。 이제는 세 번째로 じゃあ、これからポイント3つ目です。 찾고 구하는 가운데 探し求める中で、 성령의 역사로 聖霊の御業によって 믿음을 주시고 信仰が与えられ、 믿음을 강화시킵니다. 信仰を強化させていきます。 자, 그러면 다시 여호수아 2장 4절로 가보면 さて、もう一度、ヨシュア記2章4節言ってみます。 과연 이 기생 라합은 果たしてこの遊女ラハブは 성령의 역사로 믿음이 나왔나? 聖霊の御業によって信仰が発祥したのか、 증거는 무엇인가? 証拠は何でしょうか。 확인할 수 있습니다. 確認ができます。 일본 초대교회에 들어왔던 선교사들은 日本に初代教会に入ってこられた宣教師は 성령 역사의 전문가였고 聖霊の御業について専門家でした。 기도하는 전도자들이었기 祈る 때문에 伝道者たちだったから、 이 영혼의 성령 역사로 믿음이 일어나는지를 확인할 수 있었습니다. この魂の上に聖霊の御業が起きているのかをその見分けたんです。 요 믿음이 일어나게 되면 2장 4절에 있는 것처럼 この信仰が生じられると2章4節にあるように、 두 명의 정탐꾼을 숨겨줬습니다. 2人の説教者を囲まってあげます。 왜냐하면 なぜなら、 하나님이 나의 구원을 위하여 神様が私の救いのために 보내준 사람이라고 하는 영적인 이해가 있었기 送っ 때문입니다. てくださった人であるということを理解できる霊的な理解力があったからです。 그런데 이 두 명의 정탐꾼을 숨겨주는 것은 しかしこの2人の説教者を囲まるということは 지극히 위험합니다. 非常に危険なことです。 벌써 소문을 듣고 여리고 왕이 사람을 보내었습니다. モーセに噂を聞いてエルコ城の王が人を使わしてます。 두 명의 정탐꾼을 숨겨줌으로써 2人の説教者を隠してあげると 죽을 수도 있는 위험한 そ 일입니다. こで殺される危険性があったんです。 그럼에도 불구하고 두 명의 정탐꾼을 숨겨줬습니다. それにもかかわらず2人の説教者を囲まってあげます。 믿음의 증거입니다. 信仰がある証拠なんです。 예수 그리스도를 믿음으로 イエス・キリストを信じることで 어려움이 있을 수 있습니다. 混乱のことあります。 예수님은 イエス様は 나를 따라오려거든 私についてこようと思ったら 편하고 즐거운 삶이 아니고 平安で楽な生活ではなく 자기를 부정하고 십자가를 지는 삶이라고 얘기했어요. 自己を否定して十字架を背負う生活だよとおっしゃったんです。 믿음이 있는지 없는지 확인하기 위해서입니다. 信仰があるのかないのか確認なさるためだったんです。 믿음이 있는 자는 십자가를 지고 따라오게 돼 있습니다. 信仰ある者は十字架を追ってついていくようになります。 기생 라합은 분명히 십자가를 졌습니다. 遊女ラハブは間違いなく十字架を追いました。 2장 6절에 가보시면 2章6節言ってみますと、 믿음의 증거가 더 확실해집니다. 信仰ある証拠がもっと確かになります。 두 명의 정탐꾼을 숨겨주고 2人の説教者を囲まってあげて、 또 두 また 명의 정탐꾼이 다른 방향으로 갔다고 얘기했습니다. 2人の説教者はモーセに別の方向に行ってしまったよとそう言います。 많은 성경 비평학자들은 多くの聖書批評学者たちは、 기생 라합이 遊女ラハブが
거짓말했다라고 생각합니다. 嘘を言ってるんだと取ってます。 정말 어떻게 보면 거짓말 같습니다. ある意味で見たらですね、本当に嘘のようですね。 숨겨주고 隠してあげたの 갔다고 に、 했습니다. なのにどっか行ったと言ってたから。 하얀 거짓말이라는 말로 하기도 합니다. ですから真っ白な嘘だとも言います。 그러면 성경에 そしたら聖書に 거짓말을 嘘を 해도 된다라는 してもいいという、 어긋난 교리가 나오게 됩니다. ですからこの曲解される理論が出てきますね。 따라서 이 구절은 したがってこの聖句は 성경 전체의 교리와 맞추어서 해석해야 됩니다. 聖書全体が語る教理と合わせて解釈ができなければならないです。 그럼 이걸 거짓말로 보면 안 됩니다. じゃあこのことをですね、嘘と見てはダメなんです。 무엇으로 볼 수 있냐면 どこを見たらわかりますか？ 신앙 고백입니다. 信仰告白なんです。 더 이상 여리고 왕은 これ以上エルコ城の王は 나의 왕이 아니라는 것. 私の王ではないですっていうことで 나의 す。 왕은 私の王は 여호와 하나님이라는 主なる神だっていうことなんです。 그래서 내가 여호와 하나님 편에 서서 ですから私は主なる神の側に立って 두 명의 정탐꾼을 숨겨주는 것은 二人の説教者を囲まってあげるのは 하나님에 대한 마땅한 의무이고 神様に対する当然な義務であるし、 자신의 믿음의 증거이기 때문에 自分にあるこの信仰の証拠であるので、 이렇게 하나님의 편에 섰다는 것을 その 확실히 증거했습니다. そのように自分は神側に立っているということを間違いなく証ししたんです。 오늘 일본 교회에 너무 필요한 겁니다. 今日日本教会にとってとても必要な部分です。 교회를 나온다 하더라도 教会に出ると言っても 마지막 죽음의 시점이 다가오면 最後のこの死の寸前に近づくと 불교의 절로 돌아간다라는 이야기들이 있습니다. 仏教の寺に戻るんだという話を聞きました。 왜냐하면 장례를 위해서 간다고 합니다. なぜかというとお葬式のためなんだと。 그것은 それは 여호와 하나님을 배반하는 겁니다. 主なる神を裏切ることなんです。 기생 라합은 遊女ラハブは 여호와 하나님 편에 섰습니다. 主なる神の川に立ちました。 룻기 1장의 룻도 그렇습니다. ルツ記一章を見るとルツも同じです。 시어머니가 姑が 며느리들에게 嫁たちに 너의 신으로 신들에게 돌아가라고 했습니다. あなた方の神々に戻りなさい進めます。 오르바는 돌아갔습니다. オルパは戻りました。 룻은 돌아가지 ル 않았습니다. ツは戻らなかったんです。 어머니 하나님이 나의 하나님이라고 お母さんの神が私の神だと言います。 룻은 이방 여인입니다. ルツは違法の女ですね。 시어머니를 따라가는 거 쉽지 않습니다. 姑ついていくこと簡単じゃないです。 시어머니는 가난뱅입니다. 姑は小じです。 그런데 하나님을 따라가기 위하여 なのに神に従うために 자기의 이방신을 버리고 自分の違法の神を捨て 시어머니를 따라갔던 겁니다. 姑についていったんです。 지금 여호수아 2장 6절의 이 사건은 今、ヨシュア記2章6節のこの事件は、 야고보서 2장 25절에 ヤコブ2章25節に、 요 믿음의 증거가 나타났을 때 その信仰の証拠がそのように現れたとき、 의롭다함을 받았다라고 증거하고 その 있습니다. 行いによって義と認められたと聖書は証しします。 참된 믿음으로 증거되었고 誠の信仰であったと証しされています。 의롭게 하는 믿음이라고 義とされた信仰であると、 신약 성경에 분명히 확신하고 있습니다. 新約聖書は間違いなく確信させています。 오늘 이 본문은 今日、今のこの本文は、 기생 라합이 遊女ラハブが 이방 여인임에도 불구하고 異邦人の女であったのにもかかわらず、 하나님의 말씀에 지식에 충만했습니다. 神の御言葉の知識に対して充満でした。 성령이 역사하기에 聖霊様が働くのに 반드시 필요한 겁니다. 必ず必要です。 일본 교회에 日本教会に 하나님의 말씀에 지식의 범위와 깊이가 깊어지는 역사가 있기를 축원합니다. 神様の御言葉に対する知識が範囲と深さにあって、その大いになることを祝願します。 이 역사로 인하여 この御業によって 신앙 고백이 분명하고 信仰告白が確かになります。 구원을 갈망하는 이들이 넘치시기를 주 예수 그리스도 이름으로 축원합니다. 救いを待ち望む上乾くそのような霊魂たちが増えることを主イエスキリストの皆によって祝福を祈ります。 그리고 그 의롭게 하는 믿음의 증거로 そして義とされるその信仰の証拠の上に 여호와 하나님의 편에 확실히 서는 성도들 主なる神の側にはっきり立つそのような生徒たちが 그리스도를 붙잡고
끝까지 십자가를 지는 성도들. キリストを掴んで最後まで十字架に従う、そのような生徒として、 이러한 성도들이 크게 일어나 その生徒が大きく起こされるように、 1870년에 일어났던 부흥이 1870年に起こったリバイバルが 동경 프레어 센터를 통하여 東京プレアセンターを通して 일단 여기서 일어나고 ひとまずここから立ち上がって、 이 성령의 불길이 この聖霊の火種が 일본 전역으로 日本全域に 퍼져나가기를 広まっていくこと、 주 예수 그리스도 이름으로 축원합니다. 主イエスキリストの皆によって祝賀します。 기도드리겠습니다. お祈りします。 하나님 아버지 은혜를 감사드립니다. 父なる神様、恵みを感謝します。 일본 교회에 日本教会に 단지 지식의 말씀이 아니고 ただ知識だけの御言葉ではなく、 철학적 신학이 아니고 哲学的な信仰ではなく、 오직 하나님의 말씀을 강해하는 설교자들이 많이 일어나 ただ神の御言葉を公開する説教者が多く起こされますように、 하나님의 말씀을 듣는 영혼들이 많이 일어나 神の御言葉を聞き、その従う魂が多く起こされますように、 성령의 역사로 구원의 은혜를 찾고 聖霊の御業によって救いの恵みを探し求め、 성령의 역사로 확실한 믿음으로 聖霊の御業によって確かな間違いない信仰によって、 구원의 믿음으로 救いの信仰によって、 의롭게 하는 믿음으로 義とされる信仰によって、 체험의 믿음으로 体験する信仰として、 일으켜 주시옵소서. どうぞ起こしてください。 그래야 부흥이 다시 일어나게 하여 주시옵소서. その上にリバイバルが再び起こりますように、 예수님의 이름으로 기도드리옵나이다. イエス様の皆によってお祈りします。アーメン。